내가 딱네 뒤에 있을게. F 누르고 딱 가만히 있어. 아, 내 보여? 안 보이게 할게. 너 벌써 가만히 있어. 안녕하세요. 저희는 아까 저기 보이스! 이스! 합쳐서 아이스입니다. 우후. 오늘은 저희가 무엇을 할 거냐면 이게 점프맵인데 이게 무슨 점프맵인지 저가 이름이 아, 모르 어, 스카이 아일랜드스? 스카이 아일랜드라는 점프맵을 아, 저희가 한번 아일랜드 아니 같은데? 아일랜드 아니야? 그냥 하늘섬이라고 해. 하늘섬이라고 하네요? 하늘섬 점프맵. 이거 왜 안 때려주지? 모험맵? 오. 자, 어쨌든 빠르게 점프맵을 깨보도록 하겠습니다. 뭐 이건 뭐 때리지 말라 자, 자, 하이따. 에이 아, 이게 바로 킬 안 쳐도 그 점 아주 칭찬합니다. 아 으악! 으아 역시 욕심 부리면 안 돼. 욕심 부리셨어요? 아, 욕심 부렸어요. 욕심, 아! 에휴 욕심 부리면 안 되죠. 둘, 셋. 아! 이번에 욕심 안 부르는데. 욕심이 아, 아니라 왜? 어우 나 지금 손 떨려. 하나, 둘, 셋, 넷. 하나, 둘, 하나, 둘, 둘, 셋. 오케이, 우와! 욕심 부리니까 잘 되네. 욕심 부리니까 잘 된다고? 자, 하나, 둘, 네. 욕심 부리면 처벌 받아요. 으아! 안 떨어져. 뭐라고요? 뭐가? 비켜봐요. 이거 안 아이. 때려주지? 여기서 스폰 포인트 합시다. 랩. 아, 근데 설마 저희가 이것까지 못 깨겠습니까? 네, 뭐 나 왜 안 죽어? 아, 뭐야? 나 왜 화염점 이건 칭찬 못해. 이건 칭찬 못해. 이건 칭찬 절대 못해 이거는. 아, 뜨, 회오리? 너무 잘해줘? 왜 안 되지? 그러게 저기 왜 안 돼? 뜨거. 뜨겁지도 않으면 화염점이 붙어 있으면 이렇게 갈 수 있지 않을까? 저항이랑 하염적이랑 나약한, 뭐야? 안 되네. 안 돼? 안 돼, 될 안 것 돼. 같은데? 안 돼, 안 돼. 한번 해봐, 그럼. 안 돼, 안 돼. 꼼수 그냥 저렇게 막아두셨네. 아주 인성이 그냥. 안 되네. 왜 저게 이게 있을까? 그짱. 일로 와봐. 아. 내가 지금 바라보고 있는 일로 와서 내가 지금 바라보고 있는 쪽을 봐봐. 여기 왜 걔는 여기 뚫려있고, 거의 되지 쪽으로 가. 어! 그거 못하냐? 뭐야? 너 일로 와. 내가 님 TP란다. 내가 이거 알게 안 자, 했어. 이거 자동 스폰 포인트 맞나? 뭐라? 오, 자동 스폰 포인트. 이제 스폰 포인트 하지 마세요. 왜요? 자동 스폰 포인트예요. 여기 이거 신호기 밟으면? 랩. 오, 키. 나한테 아까 그런 것도 못하냐고 물어봤는데 저런 것도. 업. 뜨거. 내가 근데 점프해서 맨날 이런 말을 했었어. 스카이런 가져오겠다고 했는데 지금 이 말만 한 5번째인 것 같아 지금 나. 아, 안돼, 나 다음에 스카이런 찍자. 오케이, 나 너무 잘하죠. 뭐야 이거 뭐야? 다시 가. 근데 내가 궁금한 게 있는데 규칙 같은 거 있었어? 없어? 게임 모드 쓰라는 방법 있었어? 아니,
둘, 셋, 넷. 뭐지? 뭐가? 왜 나는 왜 인벤토리에 왜 다이아몬드가 있지? 응? 뭔 소리야? 아우 왜 안 되지? 갑자기. 내 인벤토리에 다이아몬드 있어. 아씨, 아니 왜 밀어요? 안 밀었어요. 자, 아크짱님, 제가 아, 꼼수를 하나 찾아냈어요. 일로 와요. 뭔데요? 일로 와요. 여기 딱 올라가면은 비켜봐요, 비켜봐요. 응, 안 돼. 이렇게 내가 해보고 물어본 걸로 같네. 에이, 나는 왜 이게 안 되지? 이번이야말로 오케이. 아씨, 오, 위험했다. 자, 그다음에 게임 모드. 힘내라, 힘내라 힘. 저부터 희까지 싸워라 싸, 싸워라 싸. 빨리 저부터 너도 해. 희까지 힘내라 힘. 빨리 하세요. 네? 아! 잘 나갔는데. 왜 떨어진 거야? 그럼 솔직히 이렇게 합시다. 딱 여기까지 왔으면 여기까지 왔으면 스폰 포인트 어때? 아, 오케이. 자유 스폰 포인트 신호기만 하지 말라는 얘기 없었잖아. 게임 모드만 왔으면 되지 않아? 선만 안 넘으면 돼. 우리 선만 안 넘으면 돼. 아, 왜 안 되냐? 나 왜 여기가 안 되지? 자, 아이씨 좀 안 돼. 되는데? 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 키피해도 돼요? 되는데? 키피해도 돼요? 스폰 포인트 할 건데? 왜 TP 하냐? 감사해요. 와, 다음에 그 대신 TP 제가 시켜드리면 되잖아요. 그리고 제가 저기까지 스폰 포인트 하게 해줬잖아요. 와, 으아! 너무하네. 뭐야? 어? 오케이, 왔어. 여기 스폰 포인트 저기 있다. 나야? 자, 야호. 알았어! 자, 그다음 어디야? 여기네. 같이 가요. 점프. 같이 가요. 에이, 설마 떨어지지 않았겠지. 안 그래도 떨어졌고. 아까는 1년차인데. 1년차로 적은 거지. 그래도 나보다 많이 한 거잖아. 너보다 많이 한 거지. 너보다 많이 한 거지. 너보다 많이 한 거지. 쉣. 근데 여기서 자, 설마 회오리 점프. 회오리 점프가 있어? 아! 설마. 어딘데, 회오리 점프? 여기. 여긴 또 신호기 어딨어? 내가 보여줄게. 여기 좀. 아! 내가 보여줄게. 회오리 점프. 어디? 여기. 여기 어디? 회오리 점프해. 여기다 체크포인트 해도 돼요? 네? 전 양심적으로 안 할게요. 회오리 점프. 회오리 점프. 했는데. 나 어떻게 찍은데? 좀 비켜봐요. 저기요? 비키라고. 비키세요. 뭐야 갑자기? 아우. 나 방금 어떻게 했지?
왜 사운드? 오! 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 아, 역시나 천재야. 으아, 으아, 으아. 이거 또 뭐야, 근데? 오케이. 이 정도 이제 아무것도 아니지. 이렇게 건너기다. 여기다 측정 포인트 해도 되겠지? 될 거야. 가자. 워호. 워호. 야호. 뭐야, 무서웠어. 여긴 또 어디야? 자, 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 너무 쉽고 너무 쉽고. 아이고야, 너무 어렵고. 저 화장실 갔다 왔어. 아, 네네네. 저 혈액 좀 받겠어요. 어. 너무 쉬웠어요. 네? 아휴. 아이씨, 왜 그러세요? 스폰 포인트가 이상하게 돼가지고. 수고하세요. 네? 어? 오늘 끝낼 생각 하지 마. 아, 미안합니다, 형님. 아니, 너. 우와, 씨, 또! 어? 어? 세톰. 아. 세톰이란 말도 못해? 아. 뭔가 다른 말을 한 것 같아서. 아니야, 왜 그래? 너 나 못 믿어? 못 믿는데. 일로 와. 내가 팁 시켜줄게. 아. 믿어, 안 믿어? 믿어요. 아이고. 저 오, 여기서 쏘! 이제 뒤로. 세톰! 어디까지 왔니, 너? 너 어디야? 어디까지 왔는데? 그 단숨을 깊게 쉬어. 떨어졌어. 된다! 자. 차. 나 왠지 스폰이 이상한 데 된 것 같은데. 여기서 이제 어디로 가야? 여기! 덩굴. 아. 여기서 이제. 그리고 바로 여기. 거기가. 어디로 가야 하는 거야? 쉣! 잠깐만요. 어디로 가야 하는 거야? 내가 어떻게 하나! 아, 저기다. 지금 봤냐, 멍청? 때려. 올라가. 어디지? 여기 바로 옆에 길 있어. 젠장! 거기 아니잖아. 그럼 어디야? 여기다. 어디? 너 어디? 뒤 봐봐. 뒤? 어디? 뭐야, 여기, 멍청한 년. 뭐? 뭐가요? 이거 때릴 수도 없고, 와. 이 부분에서 칭찬 못할 정도네? 으아. 멍청한 녀석. 멍청한 년. 으아. 멍청한 같은 녀석. 멍청한 놈이라고 하면 뭔가 죽는 것 같아. 어. 똑똑한 놈. 한 놈. 오, 됐어. 야, 똑똑한 놈이라고 해도 안 돼. 나 죽었잖아. 난 듣는데? TP하지 마세요. 쉣, 오빠. 그거 알아? 아크짱 그거 알아? 뭐요? 이거 오늘 안에 못 깨면 오늘 네 휴식 시간도 없어.
여기서 이쪽으로 점프하는 것 같은데 맞네요. 아 나 왜 자꾸 세번이 이상하게 그래. 그다음 이제 또 여기서 여기로 점프. 안돼. 에휴 응, 그런 다시 거 올라갈 그만. 수 있어. 우와! 여기 아닌가? 길을 잘못 파네 이 친구. 근데 여기 맞는데. 어 쉣! 아, 엉뚱한 아크장! 떨어지기 전에 마지막 유언이라도 남겼다 나는. 아우 왜 안 되지? 너무 늦게 죽어가지고. 아우 왜 안 되지? 아우 모르겠니? 아 그냥 이렇게 하면 돼. 자 이제 여기서 야, 야, 죽을래? 응 안 죽어. 여기서 이제 어디로 가야 하는 거죠? 왕청한 윈. 아니, 어? 에? 방금 뭐라고? 네 본명 말할 뻔했어. 이거 큰일 날 뻔했네. 비켜라. 무조건 여기로 가야 될 것 같아. 무조건 여기로. 음. 근데 다 너 때문이야. 오 쉣. 어? 세토마. 아. 아이고 나 잠깐만. 너 잘못한다면 날 킥쳐 그러네. 미안해. 일부러 그런 거 절대 아니야. 멍청아. TP하겠습니다. 때리지도 못하죠. 여기서 어디로 가야? 아니, 무조건 여기로 가긴 가야 될 것 같아. 내 생각에는. 오! 저- 오! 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 갔어요. 왜? 역시 나야. 이 데미지를 안 받으니까 이거 되게 힘드네. 하이, 자. 여기다 이제 딱 봐도 여기로 뭐하는 가서 있어가지고 안 돼, 이게. 아크짱아. 잘못 갔네. 아이씨! 여기 아닌데, 여기 아닌데, 여기 아닌데, 어쩌라고요? 여기 아닌데, 여기 아닌데. 어쩌라고요? 에휴. 에이. 오. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다, 열여섯, 열일곱, 열여덟, 열아홉, 스물, 스물하나, 스물둘. 점프. 오케이. 나는 똑똑해. TP 하세요. 아, 진짜요? 거짓말인데. 뭐야? 진짜 TP. 멍청한 아크짱. 나비. 오케이. 자 여기 맞나? 뭐 잘못 온 것 같은데. 이거 잘 봐. 진짜 뭐 나갈 거야. 저기 있네. 맞나? 길. 자, 그치? 오케이. 막서 이쪽으로 올라가서 이쪽에 스폰 포인트를 하고 점프. 오케이. 오, 씨! 오케이. 오케이.
TP하겠다. 여기 어디로 가야 되지, 여기서? 여기서 이제 어떻게 가? 응? 아 비켜봐. 저 우물로 떨어지는 거잖아. 오. 이렇게 나처럼 쏙. 우와. 와, 얘 잘 만들었다. 으아. 뭐야 이거. 아. 엔더 그걸로. 오 깜짝이야. 깜짝이야. 뭐, 우와! 뭐야. 오오오. 우와, 뭐야? 무중력이다. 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 와, 이거 진짜 잘 무중력이다. 만들었다. 무중력이다. 와! 무중력이다. 스폰하겠다. 스폰하겠다. 나도 금방 간다, 멍청아. 허허. 무중력. 힘들었다. 와우. 자, 3번부터 됐나? 공중부양이, 이거 무한 있는데 나는 왜? 님 무한? 무한. 진짜. 잠깐만. 아, 당연한 듯이. 될 줄 알았냐? 봤어? 멍청아. 오늘 너 끝낼 생각. 죄송합니다. 야, 야, 너 오늘 끝낼 죄송합니다. 생각. 죄송합니다. 너 오늘 끝낼 생각하지 마. 죄송합니다. 죄송합니다. 라고 했지 않았냐? 알았어. 아우, 씨야 가려. 땅땅땅. 텅텅. 뭔가 탱탱물 같다. 오! 근데 여기 앞으로 가. 오! 왜? 버그로 위로 올랐다. 안돼, 내려와. 아! 일로 와. 오케이, 올랐다. 안돼. 그거 나쁜 거야. 그렇게 버그로 가는 건 나쁜 거야. 오, 제발. 그래서 이쪽으로 점프. 이쪽으로 점프가 아닌 것 같고. 여기서 어디로 가네? 여기로 가야 되잖아, 멍청아. 이쪽으로 점프. 이쪽으로. 이런 점프에 우리 한 번도 해본 적 없잖아. 야! 여기서 이제 어떻게 가? 아, 여긴가? 자. 여긴 길 복잡하게 됐어. 이거 여기서 이제 어떻게? 살려줘. TP하겠습니다. 오케이요. 나 하마터면 순간적으로 떨어질 뻔했어. 그리고 여기서 어떻게 가? 여기서 이제 뭐야 이거? 여기 뒤에서 뒤죽박죽이야. 아! 이쪽 오케이 좋았어요. 왔어? 네, 왔어요. 야! 이거 저 먼저 갈게요. 뭐 어디야? 랄랄랄랄랄랄랄. 야, 뭐야? 너 성급함이 아직도 있어? 랄랄랄랄랄랄랄. 야, 너 성급함 아직 없어. TP하세요. 네. 여긴 유리 지형인가? 얼음이에요? 멍청한 놈. 미안합니다. 죄송합니다. 다시는 안 그러겠습니다. 다시 멍청하다 안 그러겠습니다. 이쪽으로 와서 점프 스폰 어디 가는 거야? 점프 올라. 올랐어요. 오. 우와, 씨, 또 봐! 와! 왜 웃어? 여기서 이제 어디로 가야 하는 거지? 너 왜 웃냐고, 뒤질래?
여기서 이제 어디로 가야 하는 거지? 지지지지지지. 잘못 가네. 저 사다리가. 그렇다면 여기는 맞는 것 같은데 올라가는 방법이 없어. 깜짝이야. 거기 길 없어? 없어요. 나도 여기 없어. 아니면 여기 뭐 어딘가에 뭐 버튼이 있는데 그걸 열어야지. 뭐야? 어? 왜 그래? 아닌가? 이쪽으로 점프. 아, 여기다. 어디? 어떻게 살았어? 허허허. 난 천재. 개소리 하지 I'm 마. genius. 이거 하나 찾았다고 지금까지 개. 넌 못 찾았잖아. 그건 genius. 근데? 뭐 그래서 불만했어? 뭐야? 아니, 그만 없는데. genius다. 난 genius야. 잘난 체하지 마. 짜증 아주 꼴보기 싫으니까. 자, 이제 여기로 점프. 그런 것도 못하냐? 아 뭐야 나 왜 TP를 했지? 나 펼치려고 했는데 그런 것도 못하고? 에이. 아, 너 우리 뒤에 계속 가는 주제. 뭐라고? 뭐라고 했잖아? 김! 아, 여기 뒤에 민 주제? 주제 뭐? 쥐가 많다! 멍청한 놈. 오늘 너 끝낼 생각 하지 마. 아, 미안합니다. 그럼 너 오늘 끝낼 생각 하지 마 너. 짱아 너 오늘 끝낼 생각 하지 마렴. 어. 아, 어. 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 아. 이거 구름 꺼져야겠다. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다, 슬픈. 잠깐만. TPL 말 없는 거 보니까 TP 없나 봐? 자, 뭐 언제 거기까지 갔어? 뭐야? 뭐야 너 어디 있어? TP? 그다음 그 체크 포인트. 오케이. 빠르게. 여기가 아닌 것 같고. 여기 맞네. 여기 아니고. 민준이 아주 복수할 거야. 쟤 이거 뭐 편집해 주겠지 근데. 이거 편집하라고 해. 여기 뭔가 슬라임 블럭이 있어. 어디? 여기 이제 어디로 가야 하는 거지? 끝장아 화났어? 화났어. 다시 불러줄까? 아니요. 여기다. 너 나 오늘 신경 건들지 마. 잘못 말한 거긴 잘못 말한 건데 내 신경 건들면 한 번만 더 한 번 더 얘기해 줄 수 있거든. 내가 계속 연속으로 5번이나. 응?
알았지? 네. 와! 아, 잘못하네. 3분도 안 했는데. TP건 저요? 아니야. 그럼 말아요. 아침 엄청 빨리 왔어요. 뭐야? 어쩌? 여기가 길이었네. 아, 에휴, 떨어져. 너 그 아래로 떨어지냐? 똑같네. 난 너랑 달라! 왜 안 드시고? 머리 밟거든. 아무리 머리 밟아도. 멍청한 놈. 오케이, 됐다. 악당아. 아니다. 아, 내가 친구한테 잘 얘기해가지고 내가 또 한 번 실수로 네 본명을 얘기해서 어? 하지 마. 응? 하지 마. 실수로 본명을 내가 또 한 번 얘기해버렸거든. 오케이. 이거 편집하자고 하자. 여기서. 아니면 이거 올리지 말까 그냥? 뭔 소리야? 내가 이거 지금 얼마나 힘들게 하고 있는데. 와, 진짜. 와, 너무 말해, 진짜. 계속 불러준 뭐 계속 내가 네 본명 계속 불러달라고 하는 식으로 얘기하던가 그러면. 저 여기 입 아닌가? 떨어져. 입 다물어. 입 다물어! 아무리 슬라임 블럭. 이거 이거 올리지 말고 딴 거 올리자. 싫어. 아! 이거 얼마나 재밌는데 지금. 아니면 이거 다시 찍을까? 왜? 편집자 하기도 힘들 것 같거든. 아니야. 우리 편집자 생각은 안 해? 아! 어? 우리 크짱이 왜 편집자 생각은 안 해요? 내가 편집자가 아니. 편집자야! 예, 딱 이거 자르고 뭔 소리야. 또! 나 안 되겠다. 너 편집자한테 아주 혼 좀 나봐야 되겠어. 우리 크짱이 씨. 아니야, 이거 말고 내가 더 재밌는 맵 뭔 소리야. 가져올게. 이게 더 재밌어. 아! 이게 가장 재밌다고. 우리 편집자 힘들어. 이게 응? 가장 재밌어. 아, 맞다. 내가 편집자가 아니구나. 봐봐. 오샤! 뭐야. 이리 와. 오, 땡큐. 내가 아까 본명 얘기해서 화났어? 아니, 화난 건 아닌데. 나 이거 슬라임 싫어. 우리 스카이를 하나 가져와야 돼, 진짜. 슬라임 싫어. 야, 내가 이거 지금 찾고 올게, 스카이런. 슬라임 싫어. 나 이거 스카이런 찾고 올게. 슬라임 싫어. 끝장아. 슬라임 싫어. 짱아, 왜 그래? 내가 지금 그거나, 쳐다보고 있어, 지금, 스카이런. 나중에 그거 하자. 우리 지금 다운받고 나중에 하자. 친구가 없나? 왜 그래, 크짱이? 어디 아파? 어디 아프면 그만하고. 이따가 너한테 줄게. 이거 이따가 너한테 이거 줄게. 아이고, 아직 그것도 없겠어? 에휴. 몇개 봐, 그러면. 알았어, 해볼게, 내가 이제. 깨면 나한테 상금 10만원 줘야 돼, 10만원. 그럼 거절한다.
그럼 10 아니 1,000원 어때? 1,000원 어때? 거절한다. 2만 원. 거절한다. 아 이거 어떻게 그런 소리야 진짜. 갑자기 난이도가 사악해졌어. 우리 올 이거 나중에 이거 우리 그것도 한번 해보는 게 좋겠다. 어? 뭐? 커맨드 쓰지 않고 아. 우리들끼리 점프맵을 만들어 주는 건데 에? 근데 쓰지 거기서 않고? 커맨드 쓰지 않고 너만 아 노잼. 뭐라고? 노잼. 너 오늘 계속 킬 쳐줘? 아 죄송합니다. 내가 지금 얘기하고 있잖아. 대결인데 상품도 있어 멍청아. 상품 나 친구야? 진짜 어렵다. 그건 이따가 다시 상의하고. 그래서 여러분들은 유튜브 친구랑 같이 하면 안 돼요. 같이 할 거면 맞는 친구랑 해야지. 이렇게 안 맞는 친구랑 하면은 절대 안 돼요. 알았죠? 아! 야, 거기서 스폰하면 어떻게 할 건데 이제? 되지 않을까? 될 것 같은데 난. 어? 될 것 같은데. 거기 안 돼. 이거 뚱뚱 튀어. 뚱뚱. 아 망했다. 띠삐. 아, 나 띠삐 하지 마! 하지 마! 스폰해. 아 이거 어떻게 그런 소리야 진짜. 한 발. 한 발! 여러분! 깰 수 있는 거 맞아? 오씨. 안 되겠다. 아 어떻게 깨는지 알겠다. 허공 삐싸! 저장해서 날아가기! 달래기 퀴를 C로 바꿔주세요. 오케이 깼다. 깼다. 나 천지야. 나 진짜 천지야. 나 진짜 천지야 진짜. 나 대박 천지야. 진짜 와 진짜 나 진짜 독하다. 너 어디 있는데? 으아 깼다고. 너 어디 있어? 깼다고. 너 그 용암 있는 데로 와야지. 너 왜 그 용암 있는 데로 안 왔어? 깼다 그러니까 용암인들로 왔다고. 왔어? 어디 말하는 거야? 여기. 아 깼다고. 아 여기 아니야. 여기 맞아. 너가 크리에이터 모드로 당한 거죠. 난 너같이 멍청한 놈이 아니라고. 무식하고. 아 미안합니다. 아 미안합니다. 아니 멍청이는 맞는데 무식해? 무식한 거랑 멍청이랑 똑같은 거 아니야? 근데 너 오늘 끝낼 생각하지 마 진짜. 아 왜 안 되냐 이거. 끝장에 오늘 끝낼 생각하지 마요. 왜요? 오늘 너 내가 아주 아 너 이거 끝낼 때도 오프닝 너 나랑 같이 찍어야 되는데 이거 너 있잖아. 어? 아우 안 해. 아 할 거야 할 거야 그래 하지 말자. 할 거야. 쉣. 나 진짜 해야겠다. 씨, 아니 밀려. 오케이. 근데 왜 자꾸 너 인벤에 그거 없어? 다이아몬드? 응 없어. 말투 얄미워. 오케이. 얄미우니까 한번 죽여. 어? 여기서 이쪽 위로 올라. 나 여기 왔는데. 아 여기 아닌가? 이게 아니야. 여기네. 아니네. 응? 아 여기다 여기. 근데? 어우 소울샌드. 어우 소울샌드. 어우 짜증나. 어우 소울샌드. 어우
짜증나. 짜증나. 어! 난 알고 있었는데. 깜짝이야. 멍청한 아크짱 녀석. 둘, 셋, 넷. 어! 이거 아, 통편집하면 좋겠다 이거. 아, 뭐? 이거 통편집하면 좋겠다. 통편집. 통화좀 할 수밖에 없을걸? 한 1, 2편으로 나누지 않을까, 이거? 근데 1편은 우리 망한 것 같아. 거의 다 온 것 같다, 이거. 오! 그래서 1편은 희망편, 그다음 2편은 절망편. 이렇게 해놓은 오. 멍청한데? 아니 똑똑한데? 아 잘못 말했다. 거야. 으아, 죽을 거야. 그래서 그래? 뭐야, 이런 것도 못 깨고 이렇게 난리를 피운 건데. 이거 한 칸, 세 칸, 네 칸, 5칸 나는데. 아, 아, 오케이, 오케이. 아, 너 때문에 희망 고문 당했어 너한테. 오케이. 아, 왜 저래? 아유, 똑똑하구만. 나 지금 뭔가 이상한 걸 좋아하고 근데 이거는 아크정이 날 따라올 수 있기 때문에 이거는 쓰지 않겠어. 아, 진짜. 이것만. 아, 야 여기 다이아몬드 딱 이렇게 적혀 있어. 이것을 우클릭하면은 다음 스테이지로 이동된다. 나 왜 없어? 너 왜 없어? 없어? 아, 너 왜 없어? 뭐야? 야 이거 딱 여기서만 되네. 이거 뭐 게임? 자 게임 모드 복사 못하나? 잠깐만. 잠깐 망했다. 야 이거 복사 안 돼. 그거 주지도 못하죠? 큐 버튼 눌러지나? 안 돼. 이거 내 거다. 이거는 무조건 이건 내 거다. 누를까 말까? 누를까 말까? 누를까 말까? 크짱아 내가 누를까 말까? 어? 저 이게 어디야? 뭐 여기 아, 어디야? 크짱아 이거 우클릭 누를까? 하지 마. 누르면 어떻게 되는데? 어? 여긴 딱 이렇게 적혀 있어. 여기 다이아몬드를 우클릭을 하면 다음 스테이지로 하지 마. 이동됩니다. 우와! 안 되겠다. 이거 우클릭 해야겠다. 뭐야 왜 없어졌어? 야! 어? 나 이거 우클릭 누르는데 없어졌어. 거짓말이지. 아니? 거짓말 아니야. 종이 나타났다. 뻥이지도. 아, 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 아. 뻥이. 안 해. 안 해. 뭐가? 제작자 완전 사악하네. 왜? 이거 다이아몬드 우클릭하면 다음 스테이지로 간다고 했잖아. 아, 여기 종이가 하나 또 나타났는데 요게 뻥이지롱? 나 안 해. 안 해, 안 해. 오케이, 깼어. 자, 이제 여기로 어디로 가야 할까? 오, 건날개다. 응, 내가 좋아하는 건날개. 어디로 가야 돼? 어디로 가야 돼? 어디로 가야 돼? 어디로 가야 돼? 아니, 아하. 이거 왜 폭죽은 안 줘? 폭죽은? 이게 맞나? 아니구만. 여기서 이제 어디로 가야 하는 거지? 오! 와, 여기서 이제 어디로 가야 하는 거야? 맞아, 건날개 산에 오는. 응, 없어져. 건날개 여기 오면. 아, 여기다. 멍청한 아크짱. 이거 이제 여기서
이거 아니야. 아 저기 위로 올라가야 할 것 같은데. 안 되겠다. 야, 이거 2편 나누자. 나눠야 할 것 같고. 여기서 끝내자. 이제 어디로 가요? 끝내자. 어? 지금 끝내는 게 좋을 것 같아. 뭔 소리 아니야. 오케이. 끝내자! 뭔 소리야. 와 여기서 어디로 가야 하냐? 이게 마지막일 거라 보다. 피? 아크. 와 여기서 어디로 가야 하냐? 일단 그러면 좋은 생각이지. 2편으로 나누, 아! 건날개로 다시 타는 거야. 아크짱, 일로 와봐. 왜 그래? 여기가 길 아닐까? 어디 말하는 거야? 어이. 너 뭐 하는 거야? 뭐 여기 어디야? 여기 난 아닐까? 여기가 난 여기일 줄 알고 있었어. 가자. 내 소리 하지 마. 샷더 박스 빵! 어? 씹! 발발발발발발. 오! 아, 너무 이렇게 붙어. 왜 이렇게 붙어? 왜 이렇게 스폰 포인트. 와이. 아 왜 안 돼 이거? 그래? 뭐가 안 해? 계속 왜 이러지? 안 해? 아! 라고 했잖아. 할 거야 이거. 꼭 깰 거야. 아, 야 뭐해? 하지 마. 하지 마. 하지 마. 하지 말라고. 폰 이상한 데 됐어. 이 마가야. 폰 이상한 데 됐어. 아 이거 왜 안 되냐고. 뭐 하려고 할 줄 알았는데, 넌 내가. 깻몰 위로 올라갈 줄 알았대. 소리 하지 마. 나 스폰 포인트 여기로 돼가지고 지금. 아 왜 안 되냐고 이거. 어떻게 하라고! 앉아있다. 이쁜 나너 일로 와. 일로 와. 딱 와. 뭔 소리야? 아 저렇게 청소년 2편 나눠 2편. 아니라고. 오케이 오케이 얼굴을 나누겠어. 안녕! 오케이. 여기서 이제 이쪽으로 점프를 하고 포인트를 하고 점프. 보이스는 포기했지만 저는 포기 안 합니다, 여러분. 자, 자, 오케이. 뒤쪽으로 점프. 오케이. 포인트 하고 자 이제 이쪽으로 점프해주고 바로 이쪽으로 점프해줍니다. 다시 들어왔네요. 자, 내가 뭐 다시 나가길 바란 거였어? 그래서 이쪽으로 점프해주고 점프해서 점프를 하고 스폰 포인트를 하고 점프를 하고 점프를 하고 점프를 하고 점프를 하고 점프를 하고 스폰 포인트 하고 점프. 아! 나 스폰 안 해! 아, 씨. 왜 TP? 너 그럼 오늘 이거 못 깨? 너 때문에 나 안 해. 안 해. 왜? 안 해. 아우 이거 왜 안 되는데? 이거 개 힘들어. 근데 재밌어. 이거 여기서 맵 누가 가져온 거야? 너가 자 여기서 이쪽으로 점프하는 건 맞는 거 벌써 같은데. 뻥! 왜 안 되지 이거? 예바사키. 아, 이거 종이 보니까 또 짜증나네. 비켜. 너는 어!
이거 되는 거 맞아? 머리 박아. 이거 머리 박는 게 문제가 아닌 것 같은데. 스쿠박스. 보자. 어. 어? 잠시만. 이거 머리 박는다니까? 머리 박는 게 문제가 아니라 아예 여기에 투명 물리기 없어. 쉣. 잠시만 기다려 보세요. 베드럭이 하나 있어야 돼. 베리어 블록이 어딨지? 뭐 알았어? 몰라요? 베리어 못 찾겠고. 오케이 하세요. 저 떨어졌거든요. 하다가. 자. 왜 그래? 이거 깰 수는 있어요? 깰 수 있어요. 비켜보세요. 알았어요. 뭐들? 뭐지? 불가능해요. 아, 왜? 자, 걸을 때 방법이 있죠. 오케이, 됐어요. 했어요? 사랑으로 그는 우리야. 어디 뭐 어디? 자, 아 하나 더 설치했구나. 계속 한번 하고. 자, 여기서 이제 어떻게 올라가야 할까? 아, 추가. 거의 다 깼어요. 거의 다 깼어요. 야 이거 보는 사람들도 이제 이거 진. 우와야. 오, 도망아. 오케이. 난 앞으로 달려간다. 그래. 오, 떨어진다. 아, 스펀분. 오 뭐야? 으아. 우와 이거 바로 드네? 아, 나도 갈 거야. 와 깼다. 어? 나도 깰 거야. 아니 무슨 내가 카메라맨인데 무슨 네가 하는데 뭐. 나도 깰 거야. 아니 뭐 어떻게 하고 있길래? 아, 으아. 오케이. 됐어? 으아. 오. 오케이. 오케이. 3100초 한 3100초. 그러니까 300초가 5분의 1이니까 지금 50분. 50분 맞나? 아 맞다. 맞네 50분. 50분 만에 깼습니다 여러분. 자 이제 엔딩 찍어야지. 자 이번 영상 찍으셨으면 좋아요, 구독 한 번씩 눌러주시고 저희는 또 다음에 또 재미난 컨텐츠 많이 하겠습니다. 그럼 안녕. 안녕.